안녕하세요. 매주 찾아오는 정치풍자 라디오 기생충의 아치, 저는 서민입니다. 안녕하세요. 저는 저는 MB 그 유명한 MB입니다. 고 작가님 소개 좀 하게 해주세요. 왜 자꾸 끼어들어? 내가 인사도 제일 못하게. 중요합니다. 저 끼어든 김에 소개 좀 해주세요. 그럴까요? 기대돼 이거. 목소리 좀 다듬으면 목소리 달라져요. 피부를 지키는 데는 비비, 오 좋아. 꼴문을 지킬 때는 수비. 오. 난 이훈재 팬이었어. 국민을 지키는 데는 MB. 오. 나 MB입니다. 너무 잘해. 이런 거 어떻게 생각하세요? 미리 짜오시는 겁니까? 아니 준비해야죠. 정말 대단하십니다. 아니 어떻게 잠도 안 자고 이것만 생각하시나 봐. 갈수록 좋아지고요. 잠이 오겠어요 여기서? 권장훈 왼발. 진짜 기가 막히지 않았어요? 권창훈. 권창훈 그러니까. 이름이 중요합니까? 왼발이 중요하죠. 그렇죠. 네. 아니 근데 이게 월드컵 그 10회 연속 진출은 세계에서 6번째라고 합니다. 6번째. 대단하네 진짜. 예. 그 아시아에서 우리가 유일하죠? 그래요? 닭비셔간 이거 왜 말 안 했어? 숟가락 얹을 수 있었는데 이게 가서 손흥민 어디서 한번 할 수 있었는데 이번에 손흥민 안 나왔어요. 쟤는 뭐 손흥민만 찾아. 아무튼 그 이번 월드컵은 나가서 봐야 될 텐데, 그죠? 정렬아, 좀 잘 좀 해줘. 나 월드컵 보고 싶어. 어허 떡줄 사람은 그 생각도 안 했는데 그 갈치국부터 드시래요. 김치국 임마 김치국. 아무튼 제 소개하겠습니다. 이태리엔 베네똥, 프랑스엔 루이비똥, 코리아엔 문똥, 명품 대통령 문똥입니다. 다 좋은데 라임이 좀 이상해요. 이 똥이 아니라 똥으로 끝났잖아요. 잠깐만, 이 똥이야 똥? 그런가? A4 용지 있는데 읽었는데 닭비셔간 나 똥이야. 또 어디 갔어? 자, 생각해봐. 똥일지도 몰라. 엠비님. 아무리 그래도 현직한테 똥이라뇨. 현직은 무슨 이제 한 달 남았는데 다리가 후들후들 거릴 거야. 그건 그래요. 싸지려 놓은 게 워낙 많잖아요. 다리가 후들후들거리다뇨. 천만의 말씀입니다. 제가 또 산악인인데 하체 튼튼합니다. 에이, 쟤 뭔 말인지도 모르네. 저 어떻게 해요? 뭐 자기가 알아서 하겠죠. 아무튼 지난주가 이 설 명절이었잖아요. 쉴 때는 좋지만 또 연휴가 끝나면 연휴 후유증이 있어요. 그렇죠. 차례 끝나고 그 음복 하면은 또 좋긴 한데 그 머리가 또 아프고 후유증이 좀 있죠. 그 후유증이 아니라 이제 숙취라는 건데 음복이 맛있긴 합니다. 아무튼 이 연휴 후유증 두 분 대통령님 어떻게 극복하시는지 먼저 엠비님부터 말씀해 보실래요? 뭐요? 연휴 후유증 어떻게 극복하시냐고. 그게 뭐야? 뭐 안 듣고 뭐 하세요? 어디 갔다 왔어요? 연휴 후유증 명절 끝나면 집안도 엉망이고 살림도 엉망이잖아요. 그게 연휴 후유증이라고 하는 거야? 그럼 뭐가 문제야? 그럴 때는 네, 그럴 때는 공무원을 부르면 돼요. 특히 5급. 그 5급이 참 집안일 잘해요. 반찬도 싸다 주고 속옷도 막 이래 접어주고 집안 정리 다 되는 겁니다. 7급 아닙니까? 7급이 다 한 것 같은데. 그게 다 5급의 정확한 관리 감독 호칭이 있었기 때문에 그렇게 된 거죠. 봤잖아요. 그 7급은 네. 하기 싫어요. 맞아, 그렇긴 하더라고요. 그래서 연휴 후유증이 심할 때는 공무원을 불러라. 특히 그 경기도 공무원. 경기도. 일 잘해요. 경기도 짱이죠. 아니 엠비님 무슨 말씀을 그렇게 하십니까? 그 5급이 다 자발적으로 한 거라고 말하지 않았습니까? 우리나라 공무원들이 충성심이 높아요. 그렇지? 닭비셔간? 야 대답해라. 말해. 어디 갔어? 근데 엠비님, 일반인이 어떻게 불러요? 쟤네 명의 마누라도 일반인 아니야? 명의 마누라랑 나랑 다를 게 뭐가 있어? 그건 그러네 진짜. 그 공무원 배씨랬지? 야 5급 배씨야. 그 우리 방에도 와서 뺑기통 청소 좀 해줘. 뺑기통. 지금 진짜. 가득 찼어요. 뺑기통이 뭐예요? 이게 감옥에 있는 변소를 뺑기통이라 그래요. 근데 그래도 어쨌든 일반인은 공무원 못 불러요. 이 도지사 사모니까 부른 거지. 근데 일반인이 써먹을 만한 그럴 방법 없습니까? 있습니다. 아주 좋은 방법이 있어요. 또 엠비님이래? 문통님 분량 안 나오겠어요. 이거 KBS에서 편성했으면 나만 나오는 건데 이거. 참. 엠비님, 공무원을 못 부르는 일반인한테 어떤 방법이 있나요? 일반인은 공무원을 못 부르니까 그 대신에 청소를 해주는 사람 부르면 됩니다. 요즘에 청소해주는 사람 많아요. 에이, 그건 너무 누가 몰라. 그거 돈 들잖아요. 돈 없어? 돈 없죠. 아니 근데 왜 날 보세요? 아니 저 교수 돈 없는 게 왜 나 때문이에요? 이상한 프레임을 또 얼굴로 끄십니다. 아니 그냥 봤을 뿐이에요. 제발 저리세요. 아무튼 엠비님, 일반인들은 이 돈 없어갖고 청소용을 못 부릅니다. 그렇습니다. 우리 서민들은 돈이 없습니다. 그럴 때는 그럴 때는 카드깡으로 해요. 아니 개인 카드로 먼저 긁고 다음날 그거 취소한 다음에 법인카드로 다시 긁으면 된다. 뭐 이런 말이죠. 이거 어디서 많이 들은 얘기 같은데. 조 교수. 예. 그런데 그 경기도 법인카드 긁을 때는 어떤 소리 난지 압니까? 쭈르륵 쭈르륵 이런 소리 나지 않아요? 에이, 조 교수 천안 사람이지? 네. 그러니까 잘 모르죠. 경기도 법카를 긁을 때는 슈킹, 슈킹,
막 이런 소리가 나요. 아, 슈킹. 꽁돈이 생긴 소리입니다. 기분이 아주 좋아요. 우리 문통은 알 거야, 그지? MB님 자국 가짜 뉴스를 부탁드리면 됩니까? 가르에서 어떻게 슈킹 소리가 나요? 아이, 문통도 잘 모르네. 쟤는 부산에서 국회의원 해가지고 잘 몰라요. 세상 물정은 잘 몰라. 주차의 왕이 누구야? 주차의 왕이요? 탁비서관? 주차 잘하는데? 에이, 또 이제 이상한 소리 한다, 이제. 나 이거 알아. 주차의 왕 파킹 아닙니까? 파킹. 아, 그렇지. 그럼 나이트의 왕은? 아, 이거 부킹이잖아요. 부킹. 과자의 왕은? 쿠킹. 로버트의 왕은? 윙 치킹. 나 잘하죠. 그런 라임이에요? 이제 알 것 같아요. 그렇지, 이 라임이야. 그럼 문통아, 횡령의 왕은? 슈킹! 오, 맞은 것 같아. 슈킹. 에이, 뭔 소리야, 해경이지. 그렇구나. 명이야, 나 실드치가 힘들다. 또 뭐가 남은 거야? 의혹이 왜 이렇게 많아요? 탁비서관, 명희한테 전화해서 뭐 또 터질 게 있나 모르봐요. 너무 많아서 핵사찰을 받아야 된다고? 금방 터질 것 같다고? 아니 송영길은 또 왜 그렇게 실드를 쳤어? 좀 고생하시고요. 근데 MB님 연휴 후유증 풀려고 횡령을 할 수는 없잖아요. 그렇죠. 다른 방법 없을까요? 연휴 피곤을 좀 없앨 만한? 이거 역시 쟤네 명희 있잖아요. 명희 집안에서 배우면 됩니다. 아니 우리 명희 집에서 뭘 또 배웁니까? 얘는 배울 게 없는데. 왜 없어? 동호한테 배우면 되지. 동호가 피로 푸는 방법, 마사지. 마사지. 마사지 받으면 됩니다. 동호가 그런데 그 스파르타 그 뭐야? 그 서비스가 좋대 그게. 거의 분당에 있는 거예요 그게. 그래요? 난 그 영화인 줄 알았네 이거. 아니 그 얘기를 또 하세요. 그리고 우리 명희가 따끔하게 혼냈습니다. 아들을 부여잡고 울지 않았습니까? 그랬어요? 그건 몰랐네. 어떻게 혼냈어요? 우리 명희가 동호 보고 얘는 남이지 자식이 아니다 막 이러지 않았습니까? 심한 말이죠 진짜. 자식이 아니다가 영어로 뭐예요? 노자식 아닙니까? 뭐 그렇다고 쳐요. 그래서요? 그걸 이어붙이면 어떻게 돼요? 이동호 노자식, 이동호 노자식, 이동호 노자식 이렇게 되는 거죠. 아니 정말 재미가 없는데 작가야 왜 이런 댓글을 쓴 이거 거야? 진짜 너무 재미없어 이거. 작가 시킨 대로 한 겁니다. 죄송합니다 시청자 여러분. 아무튼 그 마사지도 불법이에요. 좀 합법적인 거 없어요? 왜 없어? 있지. 그 연휴 때 그 차례 지내고 손님 접대하다 보면은 스트레스를 많이 받아요. 그때 속을 확 풀어야 돼. 그렇죠. 어떻게 스트레스를 푸나요? 먼저 전화기를 꺼내야 돼요. 전화기 꺼내봐. 전화를 꺼내서. 그리고 전화를 걸어야 돼. 누구한테 걸어요? 자, 셀트 전화 걸어서 그걸 하지 마세요. 그거 하지마. 우리 노딱 붙으면 또 조회수 안 나와요. 요새 한참 잘 나가는데 왜 그래? 이거 인기 동영상이야. 이 유튜브 쇼츠에 있던 건데. 그러면 뭐 방법이 하나 또 있죠. 뭐예요? 웃어야 돼. 가이. 한번 웃어봐요. 그냥 웃으면 복이 다 달아날 것 같아. 그러니까. 그것도 하지 마세요. 아니 연휴 후유증 얘기하면서 왜 우리 명의만 씹어요? 아니 이쪽은 씹을 게 없어. 진짜 없어요 우리. 아니 왜 없습니까? 거기도 받을 거 다 받았잖아요. 김이랑 스팸. 아이 막 카드 갖고 싶다. 응? 슈킹. 하지 마세요. 가이. 그렇게 웃지 말라니까요. 아니 왜 맨날 싸우세요? 그만 좀 싸우세요. 우리가 무슨 스파르타도 아니고. 야 서교수 네가 사람이야. 네가 더 나쁘다. 아 저기수 바둑 둘 줄 알아요? 예 알아요. 몇 급 들어요? 나는 5급인데. 저 7급. 명희야 나 더 이상 실드 못 치겠어요. MB님 저희 디포리로 횡령 한우나 드시러 가시죠. 좋아. 제가 카드 긁겠습니다. 슈킹. 슈킹.